देखिल की असो कारण जानकी मोहर देखि तो
प्रभु रघुपति तुम आदेश घेनी गली अशोक कानने देखी मत पचारे तुमरी मंगल धन्य वंश पवन नंदन वैकुंठ बिहारी नाही मोर अन्न बारे बांछा जहारी पद पद्म जोगी ऋषि गणे पूजा करुछन सेही पद पंकज दे कर दस प्रभु नहीं नाही मोर अभक्त होए पुण्य हो तो वनस्तन रंगपति विभीषण तो बुद्धि बड़े मारे में राक्षस भाई लक्ष्मण ने सुने तो विभीषण कथा आओ की मारी मारी बात मुझसे तो इतियो जैसे भ्रात दासा तब करिबी पालन मते आज्ञा करो ए मोटे मारिबी माया भी रक्षा प्रभु रघुपति केली कायकी से पाप मते दुरात्मा रावण नंदन वासित परियांते तुम लावण और उसी को चक्र आयो ए समय पेसलो पड़को जीवन से चक्र सळको पुण्य आदेश तमाबा मोर परो नासिबु राक्षस सखा विभीषण मोर आदि जीवन जीवन भाई लक्ष्मण को अमर पिली तुम साथी जेपरी भाई मोर अमंगल न हुए चिंता कर नहीं तुम्हें सूर्य वंशगत आसंज्ञान कर मन किछि राक्षस को नासे हमें आसिबु सत्वे एति भाई तोर राई चिंता लंकापति विभीषण आज मोर जीवन जीवन लक्ष्मण को अमर पिली तुम पासे चिंता करे चिंता मुनि निश्चय फेरी मुझे रण जय करी एबे विदाय करो जाओ जबरे लक्ष्मण साथी आओ भाई को मोहर
ଥିଲେ ଥିଲେ ମୁହିଁ ଅଲକା ଭୁବନ ମୋର ଦୁର୍ଭାଗ୍ୟ ହେତୁ ଭୋଗୁଛି ଅସୁର ଯାତନ ବନ୍ଦୀ ହୋଇ ଭୋଗୁଅଛି ଅସୁର ଯାତନ ଜନ୍ମ ହେଲା ପୁତ୍ର ଦେବାନ୍ତକ ନାମେ କିନ୍ତୁ ନେବି ବୋଲି ପାରିଲେ ନାହିଁ ପ୍ରତିଶୋଧ ନା ନା ମୁଁ ନିଶ୍ଚୟ ନେବି ପ୍ରତିଶୋଧ ରାବଣର ବଂଶ କରିବି ଧ୍ୱଂସ ନେବି ପ୍ରତିଶୋଧ ये बाबा जबान का कौन ये भारत कोई जाओ भारत वो कथा कोन सुनिबो नाही मा छोड़ी काहे के न सुनिबो काहे की कह की खबर भारत कह মেঘনাথ ভাইয়া জিরে করিবে কুমন বিনা আসিবে শ্রীরাম লক্ষ্মণ बापा जबान का तुम वो कथा मानिबो হ্যাঁ মা শীঘ্র আজ্ঞা কর মা बाप जबान का नहीं थी पारिबो रे ये अभागा मार चिर प्रतिशोध मराई पारिबो की श्रीराम भगवान কি করে মা कौनसी प्रकारे लेखन कादर छेद भेद कही मराई पारिबो की श्रीराम भगवान মা হে আত্মঘাতী তুমি আপন সন্তানকে মারাইবে শ্রীরাম হস্তে জগতে শুনিলে কি বলি কহিবে মা तू के काई करे अबोध बालक निन्ना अमवाद कुमो परिसी भर्जन जीवन सारा कांदुची खाली अश्रुय से अश्रुय सेवा करे नारायण को ये हुआ डाकुची राक्षस कुल हेउ नास मोर मेघन नाद आज मु कने मुक्त कंठरे मोर मेघन नाद বঙ্কর মা এই ভাষা নগহ তুণ্ডলে শান্ত হো তুমি এই বলি জটিল পথে যাও না হে মা তুই মতে দেব বলছ জননীর আন্তরিক জলে উদাসন মা তোর কুয়ে কি বলি আসিলা রাক্ষস কুলক জানিলে বাকি করবি বলি জন্মকে হটে দত্ত করে দত্ত বড় পিতা দশন লঙ্কার সমস্ত নিমন্ত্রে যাহা দরকার তাহা বড় ওটাই কর্তব্য পিতা তো রক্ত হয়ে পারে কিন্তু মাতা কিন্তু দেবযাত্রা ঘৃণা করে মুই দত্ত সাম্রাজ্য অবশ্য মানিবি মা আসলে রামায়ণ বিভীষণ সাথে কিন্তু ঘর দ্বারে লড়াই হচ্ছে সেই ভিতরে মেঘনাদ গরু আছে দেখো মতে ঘর করিবাকু হব মা বাবা যা তার ন হইছে শেষ ওই পারিবারিক গুপ্ত কর তাকু তোমার আত্মঘাতী লঙ্কা পুরে নরক্ষিবি মুহে যে রক্ষা করিব ততে আজীব হস্তর পুরাঙ্গার পুত্র চাহে না তো মুখ বলা যায় কারু হে খজরানি হে হবে মাত্র
চিতু অতুল পাবরে মানব পিতা চিতু অতুল পাবরে লোকের নাহাতি জয় কেহি তো করি মানব পিতা চিতু অতুল পাবরে নিজ পুত্র নিজ বংশ পাঁচ করিবা খনাত নিজ পুত্র নিজ বংশ পাঁচ করিবা খনাত এ দোষর দিচ্ছে তুই জীব জম পরি মাত্র হত্যা দেব নাসিবিত দেওয়া বচ্চ হে মাত্র হত্যা দেব নাসিবিত দেওয়া বচ্চ দেব শান্তি হেব অন্তর মহরি মানব বিজাতি নম্বে লঙ্কাপুরে নরকিবি মহে কে রক্ষা করিব তোতে আজি হস্তারে শান্ত ভোজনন্তক কিন্তু আমাদের প্রতি করছ অন্যায় পিতৃদেব মাতা ধরে আইতনে লড়ুছে রাক্ষস ধ্বংস রাক্ষসকে এড়েই না বলা সামান্য নারী বলে রাক্ষস বংশ হইবার ধ্বংস বাঁচাও বাবু বাঁচাও ଏକ ପୁତ୍ର ବୋଲି ତାହାର ମୁଖ ଦେଖିମ ଅନେକ ଦିନ ହେଲା ଗୋଟେ କଥା ଗୁପ୍ତ କରି ରଖିଛି କିନ୍ତୁ ଆଜି ବାଧ୍ୟ ହୋଇ କହିବାକୁ ପଡୁଛି কি গুপ্ত কথা রে গুহরে ফেলে করে ବାଳକର କରନ୍ତୁ ବିଚାର ତୁମ ପୁତ୍ର ଦେବାନ୍ତକ ରାମ ପାଦ ଦେଖିଅଛି ମତ ରାମ ବୃତ୍ତି ପୂଜା କେନ୍ଦ୍ର ପ୍ରତି କାମନା କରୁଛି ମନେ ମନେ ରଙ୍ଗ ରାମ ରାଜା ହେବ ଲଙ୍କା କଟକ পিতা অগ্রসরে কহে আর সত্য কহুছ মাত্র ଆଉ କଣ ମିଛ କହୁଛି ଏ ପର୍ଯ୍ୟନ୍ତ ଚିହ୍ନୁ ନା ମତେ সত্যতা ভোজনন্তক প্রথমে তুমি ওটার সত্য হই যে লোক থাকলে মিথ্যা হব নাই আর কি আছে প্রহরী আরে দেবান্ত বাবু নেই যাও অন্ধ কারাগারে জননী গো পূর্ণ হস্ত মনশ্রম মেঘন্নাদ বদ্ধ পাইছ সুযোগ কিন্তু মনে রখি সামান্য সুবিধা যদি পাইবি সে ঘরে তোমার এই কুট চক্রান্ত দৃষ্টি ন পারিব আরে দাদা নেই যাও শিক্ষা লাগু অন্ধ কারাগারে অতলোকি গোলা ইথ জয় হেলা অতলোকি গোলা ইথ জয় হেলা ইন্দ্র সন্তান কুসে ইন্দ্র সন্তান কুসে মোরাছি মিছ পাখে সন্ধ্যা করছি মিছ পাখে সন্ধ্যা করছি মিছ পাখে সন্ধ্যা করছি
ये तुम्हें माने ये बात करके नहीं जागो साला द्वारे जाई रखे हीरा बेगर ना दो जो करो আমি হচ্ছে বান্ধব আমি প্রশ্ন করব এই মেয়েতে আছে ज्योति बड़ा तुम्हें गाड़ी रखे আমারে বলতে নাই आहा ମୁଁ କଣ କହୁଥିଲି କି ପାଳକ ତୁମର ପୁଣି ସିରେ କଟା ପରେ ଧନୁଷ ଏ ରାତ୍ରରେ ଚୋର କରି ନିହତ କାସାନ রামানন্দ না বলে বলনা সারা সন্দন ভাই আসি বেটা এই সন্তান জন্য আমবে কোনটি আমার দিবা সায়ে সর্বদা আরে কি বাজারে দেখিয়ে বলে আয়ো তাকো আমি পরমিশন মা এখানে কে বা শত্রু তোমার রামানন্দ না বলে বলনা এই ওই আমার হই সারা সন্দন ভাই আসি বেটা आहा एते सहज उन्मत्त प्राय कहूछ কাহিনী सुना कहूछी रावण अयोध्या नही रावण नंदन एक संगे तिनी पुरा जेडी पार ता संगे तुमे रण करिवो तुथा कहीं आसी जा যা কাউকে সব কিন্তু তুমি বড় সাথে তুমি নয় দেখিও অন্য সাথে তুমি কন্যা সেই না তেণু ভাই কহুছ অপরাধে পহর सहज करिए भागु अचरे बालक কোন চিন্তা করি মানে ओही नगरत्न कथा शरण देले কিপরি করিবা দাদা দেবকি ভাই विकम्पिया भगवान चर्चा करूची নহে দি রই গলে দাদা দেবকান टिप्पणी मछी कार्य न करे गणना নহে রই গলে আজি দেবিতার तुम्हें एकांत नहीं और क्या किया এই নাই কেবল বিভীষণ लंका शत्रु पुनी गरपुरा कपि চুপ করে আগমনি জীবন को आशा जितेबे तबे से तो फेरी आवा भाग्य देवर होइला सुफल देखा हला देवर संगरे भ्रम बड़ होई गला कणा कला राम तुम्हें राजीव लोचन दुष्ट विनाश करी संसार को करिव पालन भगवत मागमनी ए दुर्धरे नाही लोड़ा आसिकंत श्री रघुनंदन राम निज लक्षण नासिले धज्ज भाग्य बड़ होइला सुफल मो विचार राम ठारू रामानुज श्रेष्ठ भातृभक्त पंडित देवर लक्षण कुमार जनावर सहस्र পুষ্পা দেবী তথাপি ভাই নাই অবকৃষ্ট भाग्यहीना मोहि प्रभु की करिबी आगे भाग्यहीना मोहि प्रभु मोर परिचय
তাহা কেবে নয় রামান্য স্বর্গপুর দেবকন্যা মুই যিনি মানে দেবতাঙ্গ লোকেশ্বরা দেবতাঙ্গ মান একটা সব দিয়ে পড়া যায় হয়তো তোমার সাক্ষাৎ পাই হয়তো হেলো আপনি কথা বলি দেখাই পারিব কেমনে রহিল তো হরে জগন্নাথ এই কথা পাই রিজনেশন না নাইলে গুপ্ত কথা দেখাইব কি আচ্ছা তাহে সব জানা তুমি জানে জানে বলো আর সঙ্গে কই দেবে গুপ্ত যেপরি বিফল না হো তোমারই প্রতিজ্ঞা ধন্য ধন্য আগমনে তোমার সাক্ষাৎ পাই ধন্য হেলো बहुत समस्या जमपुरी समाज कुंभिला घर सुधी माछी बसिबा को एथि नाही बाट कोटि कोटि राक्षस जोगुआली जार वही मध्ये प्रवेश लक्ष्मण नाय जो होई लक्ष्मण निश्चय अग्नि देव मो तपस्या करुथिबारु मते वर देवाक आसिछंती डाकुछंती छळ कोड़ी मन रूपरे दोहे भाई ऐसी भाई अरे रे दादा दादा तेरा रे तेरा काठोरी से भी जो तुए सुमार रे तुए रे बाबा बोला की